물을 많이 이거를 블루 컬러 쪽에 주고요. 부드럽게 쏙하게 뱀이 구불구불한 뱀이 지나가듯 해줍니다. 그리고 거꾸로 브라운 컬러부터 가볼까요? 브라운 컬러부터 이쪽에도 브라운 컬러가 멋있어. 갈색 컬러 찍듯이 해줄 거예요. 이렇게 가네요. 거의 맹물을 던지듯이 워터컬러예요. 물색으로만 해주듯이 하고 있죠. 빨간색 컬러로 가볼까요? 레드 컬러 여기 펜브러쉬 브라운 컬러 사라지듯이 희미하게 조금 진하게 하고 싶거든요. 블랙 컬러 갖고 옵니다.
검정색하고 섞어서 짙은 갈색 컬러, 다크 브라운 컬러겠죠? 이런 잘 내려줘. 이제부터 살짝씩 또 연하게 가야 되는데. 좋아. 물을 그리고 다시 갖고 와서 이렇게 물이 나오면 안 되는데 손질을 없애줘야겠다. 이러면 자연스럽게 되었습니다. 주황색 컬러, 오렌지 컬러죠? 워멜리언 컬러. 물을 해서 여행은 땡브러쉬로 삶은 상태. 그리고 브라운 컬러, 이제 블랙 컬러 있는 쪽, 다크 브라운 컬러, 짙은 갈색을 물 많이 줬다면 이거 좀 칠할 것 같은데. 좀 진하네요. 물 갖고 와야 돼요. 계속 물 갖고 와서 물 마키네로 포인트를
이땐 조금 진하게 가도 될 것 같아요. 유명한 친구. 골든 라이트. 지금 블랙이 다 잡아먹었어. 브라운 컬러를 더 섞어야 될 것 같은데? 아니다, 오렌지 컬러. 오렌지 컬러랑 섞어줘야 돼. 정색하고 살짝 섞으면 됩니다. 섞어주면 자연스럽게 무마시킬 수 있답니다. 안개 속으로 사라졌어. 저는 안개 속에 사라졌습니다. 얇게 뻗어놓는데 애들을 맞춰줘야 돼. 물을 많이 해줘야 되겠어. 물을 많이 해줘야지 영해지니까. 이렇게 해주면 훨씬 부드럽죠? 더 그려준 데가 있나? 물로 훑어. 나쁘지 않고요. 이제 다시 브라운 컬러. 지금 짙은 갈색 컬러로 계속 해주고 있습니다. 진짜 검정색 같죠? 블랙처럼 보이지만
내추럴하게 잘 덮어줍니다. 노란색 컬러랑 초록색 컬러를 살짝 가볼까요? 옐로우 컬러, 포인트만 살려주는 거죠? 잘 안 보이지만 포인트만 살려주는 거예요. 살짝씩 보이죠? 이제 그린 컬러. 연두색 컬러가 사실 낫긴 한데 옐로우 그린 컬러로 해주죠. 뭐. 옐로우 그린 컬러, 연두색 컬러로 잘 찍어주고 있어요. 물을 너무 많이 먹었다. 연두색 컬러는 안 찍어줘도 되는데 그냥 찍어줬어요. 여기 이제 빨간색 컬러 있는 쪽에도 빨간색 컬러 있는 굳이 뭘 안 해도 돼요. 컬러를 입는걸? 여기는 연두색 컬러로 노란색 컬러도 앞쪽에 불타오르는 나무가 하나 섞인 것처럼 보이겠죠? 여기까지 끌고 나야겠다. 얘는 맨 앞쪽에 있는 나무라고 보면 되겠어요. 이렇게 해주면 됩니다. 비가 내리는